เรียบร้อย เซ็ตมากึ่งดึงบาดนี้ โอ้ ตาย นอนคล้วยอยู่บาดนี้ เรียบร้อยแล้ว ขึ้นมาอีกแล้ว เบิ่งทรงแล้ว เอ้ย ไปยาเพิ่นหรอก ให้เพิ่นอันนี้ เพิ่นพักผ่อน กินนี่คือเห็นเว้านำบ่าวตูนง่วยๆ อยู่ ขึ้นมาเจ็บอีกแล้วบ่ล่ะ ฮะ เจ็บน้อยหนึ่งแล้วบัดนี้ เอาหน้าเริ่มแดงขึ้นอีกแล้วได้ห่าน โอ้ย พี่น้องเอ้ย แรกๆ หั้นน้องเพิ่นไปนอนอยู่เฮือนแม่ตู้แล้ว แต่ว่าเพิ่นย่างกลับมา เพิ่นบอกว่าไข้แน่ว่าซั่น ก่อนบ่าวลีสิออกไปข้างนอก พี่น้อง เลยกลับเข้ามาเลย ก่อนสิออกไปข้างนอกซะ บ่แม่นว่ากลับดอก พอดีทางในคลิปบ่าวตูนเนาะ ตอนบ่าวลีเอาไม้ โอ้โห บ่าวลีเอาไม้ลงเสร็จแหละ บ่าวตูนกำลังว่าสิมีแนวให้น้องเพิ่นละพัด โอ้ คือเป็นจังซี่บัดนี้ พี่น้องเอ้ย ลึกแท้นี่ กินแล้วบ่นี่ กินแล้ว บ่ เอานอนโลดละ บ่เป็นหยังเด้อ จักสิอธิบายแบบใด คือแบบนี้พี่น้องเอ้ย น้องเพิ่นน่ะเจ็บท้องแฮงตอนในคลิปบ่าวตูน หลังจากที่บ่าวลีเอาไม้ลงเสร็จแล้วก็ชวนให้น้องเพิ่นละ เพิ่นชวนให้น้องไปหาหมอแล้วน้องเพิ่นบ่ไป แล้วเฮาก็เลยพากันออกไปก่อนให้น้องเพิ่นพักผ่อน ก็เลยกลับเข้ามาเยี่ยมน้องเพิ่นบัดนี้เนาะ บ่แม่นว่าเข้ามารบกวนอีหยังแต่อย่างใดนะพี่น้อง เข้ามาถามข่าว เขาว่าน้องเพิ่นสินอนพุ้นก็ให้นอนพุ้น แต่ว่าน้องเพิ่นบอกว่าไข้แน่แล้วเพิ่นมากลับลงมาแบบกินอีก คือเว้านำบ่าวตูนจบดีอยู่ แล้วเพิ่นว่ามาเจ็บอีกแล้ว สบายดีเนาะ สบายดี สบายดีเด้อพี่น้องเด้อ เนาะ ไหวอยู่บ่ล่ะ โดย ไหวอยู่เนาะ โอ้ย จบดีได้เฮ้ย ใช่ อ้ายก็บ่แม่นว่าอันมาอีหยังได้ อ้ายก็มาถามข่าว ย้านว่าเนาะ แม่น บ่ไหวหั้นเนาะ คันบ่ไหวก็อ้ายสิพาไปหาหมอ คันสิไปก็ไป ว่าตอนอ้ายมีรถนี่ ตอนรถยังอยู่หั้นนะ ว่าซั่นซะ บ่ผิดบ่ถูกเลยเด้ บ่าวลีก็ได้นี่ มันเห็นเป็นจังซี่เด้นี่เนาะ จะก็อย่าติเอ๊ะ ก็อย่าพักผ่อนก่อน บ่อยากถามหลาย จะถามแล้วบ่ เจ้าก็ถามน้องเพิ่นแหละ บ่ไป บ่ไป แนวใดก็บ่ไป ฟังเบิ่งก่อน บ่อยากถามก็บ่ไป คือเงิน อันเงินหั่นชุมอ้ายหั่นมีอยู่เด้อ คันว่าสิไปหาหมอชุมอ้ายสิออกให้เด้อ คือว่าถ้าน้องเพิ่นอยากไป เพิ่นว่าพร้อมมื้อใดก็บอกอ้าย อ้ายสิพาไป เพราะว่า FC พี่น้องเพิ่นก็เป็นห่วงเนาะพี่น้องเนาะ หลาย เงินทองเนาะ อ้ายบ่ได้ให้เสียให้จ่ายจักบาทดอก แต่ว่า ฝากเนาะ คันว่าบ่ไหวแล้วก็น้องเราก็เป็นห่วงนะ เอา ให้พ่อให้แม่ให้ผู้ปกครองแล้วไปนำกัน คลินิกอยู่ทางนอกนี่มี แม่น พี่น้อง แต่ว่าน้องเพิ่นผัดด้วยความที่ย้านน่ะ ย้าน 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 จั่งใดก็ย้านว่าซั่น ก็เลยแบบว่า ลองกินยากินหยังเบิ่งก่อนเนาะ แต่มันเซาแล้วก็จั่งว่าเซา นี่ประธานซื้อมาให้นี่ ท่านป้อง โดย เคลือบกระเพาะ ดีเด้นี่ ท่านน้ำขาวนี่ก็ได้ เอื้อยเจ้าเป็นซี่เรื่อยบ่ แต่อยู่นำกันมาเป็นอยู่บ่ หากะเป็นแฮงมื้อนี้บ่ บ่เคย บ่เคยเห็นติ บ่ เป็นห่วงเอื้อยบ่เห็นจังซี่ บ่ อยากให้เอื้อยไปหาหมอบ่ อยากให้ไป แต่เราบ่ไป โดย คันเจ้าเป็นเจ้าไปบ่ ไป ไปแท้บ่ อ้ายถามเจ้ามื้อนั้นเจ้าก็ว่าบ่ไปคือกัน มื้อเพิ่นเจ็บตีนหั่นเด้ บ่ไปนั่นก็ได้ มื้อนั้นก็ได้ อ๋อ แล้วตัวเองเซาเลย พี่น้องเอ้ย ตอนนี้ก็สิทุ่มหนึ่งแล้วเด้เนาะ จะนู่น เอาโซ่กอง แต่เฮามาอัปเดตอาการน้องพรเนาะ ให้พี่ให้น้องเบิ่ง มีข่าวดี บ่าวลีซื้อไม้ซื้อตอกมาให้ละพัด จั่งว่าสิเป็นไปทุกที่บัดนี้เนาะ พี่น้องหลายคนเพิ่นว่าเป็นนำส้มตำที่ลุงเฮิมซื้อมาให้กินว่าซั่นเนาะ เจ้าก็กินนำกันบ่นางตอนน่ะ โดย กิน ไผกินหลายกว่ากันสังเกตบ่ กินคือกัน กินคือกัน แต่เจ้าบ่ได้เป็นหยังเนาะ โดย กับน้องเพิ่นแบบว่าบ่ค่อยแข็งแรงเนี่ยนะ สุขภาพ ภายในเด้ แม่น สุขภาพภายใน ลุงเฮิมลาวก็ด้วยความที่ลาวปรารถนาดีนั่นแหละ อยากให้น้องเพิ่น แม่น อยากให้น้องกินของดีของแซ่บ ซื้อมาสู่กินเพิ่นว่าเป็น แต่บ่ฮู้ เฮาบ่ฮู้ว่าเป็นนำส้มตำลุงเฮิมบ่ หรือว่าเป็นนำหยังก็บ่จักตัวนี้ แต่มื้อนั้นน้องเพิ่นก็กินส้มตำนำบ่าวลีกับบ่าวยาวอยู่ กินส้มตำ ส้มตำอัน ตำหมี่ มื้อเจาะน้ำอะ บ่าวยาวซื้อมาฝาก ตำทะเลคือกัน มื้อนั้นก็เผ็ดคือกัน หลักๆ ข้อย แต่ว่าบ่เป็นหยัง กินข้าวนี่บ่าวลี กินข้าวบ่ตรงเวลาน่ะ มื้อเช้าแล้ว เอ้ย เจ้ากินข้าวแล้วบ่ ยัง พี่น้อง อย่าละ แต่แม่ลาวเว้ากี้ว่าบ่ได้กินข้าวเช้านี่เนาะ แม่น บ่ได้กินข้าวแล้วมากินส้มตำ ท้องว่าง กระเพาะนั่นแหละ กำลังข้างหนีบแล้วบัดนี้พี่น้องเอ้ย เนี่ย บ่ได้กำลังบ่ กำลังแฮงอีหลีตัวนี้ ไฟเปลี่ยนแล้วบัดนี้ กำลังอีหลีตัวนี้ จักแนวสิว่าอะไรบัดนี้ เฮ็ดจั่งใด๋ แท้เด้อตัวนี้ เออ แต่ว่าตอนน้องเพิ่น ตอนนำคลิปบ่าวตูนนั้นไห้อีหลีโลเด้พี่น้อง ไห้จนว่าน้ำตาคูผึกผึก รอบ มันเป็นกระเพาะนะเป็นนี่ แม่น รอบสองลำไส้บางแล้วนี่เบิ่งทรง ไหวบ่ล่ะล่ะ เขาไหวก็ไปพักผ่อนไป ไปนอนเฮือนแม่ตู้บ่ มานอนพุ้นแหละ ไหวอยู่บ่ โดย ไหวบ่ โดย โย เดี๋ยวนอนบ่ไหวก็เมือนอนได้ ถ้าอ้ายจะนอน อ้ายก็สิเมือแล้ว ก็เข้า คือตอนแรกเนี่ยแหละ เข้ามาถามข่าว ไปเยี่ยมเบิ่ง คือกัน ฮะ น้องก็เป็นห่วง น้องลาวก็ถามเอื้อยอยู่ ถามเป็นภาษาลาวเนาะเลย ไห้นำเอื้อยบ่กี้นี่ ไห้บ่ บ่ได้ไห้ เจ้าเคยเจ็บแฮงซี่บ่ บ่เคยติ เจ้าที่คือเอื้อยที่บ่เคยติ บ่เคยเจ็บ เออ ช่วงหลังเจ้าเจ็บหยัง มีแต่เจ็บตีนมื้อนั้นนะ บอกคันสิเจ็บแฮงก็ได้ ชัดเลยพี่น้อง แล้วข้อยสิเว้าหยังบัดนี้ จักแนวสิว่าแล้วบัดนี้พี่น้อง จักแนวสิถามสิหยังน้องมันเลยบัดนี้ จักแนวสิไปแล้วข้อยบัดนี้ เออ สิเมือปะเท่านั้นแล้วคันเป็นแนวนี้ ให้น้องเพิ่นพักผ่อนเนาะ ยืนยันได้บ่ว่าบ่ไป ความมันทันได้เลิก ความแต่ทันได้เมือ ก็เดี๋ยวนั่งเบิ่งก่อน บ่ได้บังคับอิหยังทั้งสิ้นนะ แต่ว่าคันว่าสิไปก็ไป สิพาไป คันว่า นั่นแหละ คันบ่ไปก็แล้วแต่ อดทนเอา ทนหลายบ่ไหวเว้ย ลำไส้หลุดเด้อ ลำไส้บางเว้ย เบิ่งทรงบางแล้วลำไส้ เผ็ดหน่อยหนึ่งก็แม่นแล้วเนาะ แม่น ลำไส้บ่ไหวแล้ว ไคกว่าตอนชุมไม้ออกไปอยู่แล้วว่าล่ะ โดย ไคอยู่เนาะ โดย เจ็บบ่ตอนนี้ก็รู้ว่าจะได้ เจ็บหน่อยหนึ่ง เจ็บหน่อยหนึ่ง โดย ไห้เลย เป็นช่วงแม่นบ่ ฮะ ไห้ ไห้เลย ไห้แล้ว ประธานน่ะว่าสิมีแนวข่าวดีมาแจ้งมาบอกมาหาอยู่ หยุดชะงักไว้เลยตอนนั้นก็ยังบ่ฮู้เลย เป็นปริศนาเลยตอนนั้น หายไปเลย มื้อใหม่พู้นแหละ ได้ยินประธานว่าสิมีแนวมาเซอร์ไพรส์ มีแนวมาให้อยู่ว่าซั่น แต่ก็หยุดไปก่อน ชะงักไปก่อนตอนนั้น ถ้าลุ้นเบิ่ง แล้วพาเพิ่นละ เมือเฮือนมีตู้เพิ่นพุ้นละ คำว่าซั่นก็ได้ เอาอีกแล้วบ่ยาวเว้ย บ่ไหวแล้ว ย่างเมือได้อยู่บ่จ้ะ เฮือนมีตู้เจ้าน่ะ แล้วก็อีกแล้ว ไคกว่าเก่าจักหน่อยอยู่ว่าซั่น ไคกว่าหน่อยนึง กินอีกก็ได้นะ ยาธาตุน้ำขาว หงายหลังแล้วใช่ไหม เป็นจั่งใดท้องเจ้าน่ะ โอเคหรือบ่ โดย ถามเบิดนี่นะ เจ็บคือเก่าข่อยนะ เพิ่นว่ามีอาการเจ็บอัน แต่ข่อยมันเจ็บตลอด แปลกๆ แล้วน้องพรมานี่ ไข้ เจ้าน่ะเจ็บตลอดบ่ยาว เจ็บอยู่นะ ได้เปิดรถบ่ เปิดอยู่ เอ้ย น้องก็นั่งเฝ้าก่อน วันพระวันศีลก็มื้อนี้เนาะ วันพระวันใหญ่มื้อนี้เนาะ 15 ค่ำ โย ของออกแล้วเบิ่งช่วงนี้ ตกใจแท้นี่ เล่นได้เลย บ่ยาวก็เจ็บไส้ติ่งว่าซั่นมื้อนี้ โอ้ยเนาะ ตัวนี้แนวโน้มสิเป็นไส้ติ่ง บ่ยาวเว้ย บ่าวป้องเราเคยผ่าตัดมาก่อนเด้ แม่น ทางเบิ่งแล้วเช้าขวนกันแล้ว แนวโน้มนั่นแหละ ผู้ชายนี่ส่วนหลายร้อยทั้งร้อยเลยแหละ ยันตายปลาดุก เออ ยังน้อยครับ ไส้ติ่งแตกก็ตายกันได้บ่ สามมื้อเท่านั้น เมียข่อยบอก ฮะ เอาผัวใหม่ ผัวใหม่ แม่นบ่เฮ้ย แม่น ตาย 3 มื้อเท่านั้นว่าซั่น เอ้า เนาะ ลูกไปเฮือนปานนี้แล้วว่านี่นะ เออ มานี่ดูหาเจ้านะ สิว่ากันเนาะ สิว่าแล้วบัดไปได้ เฮ็ดได้ เฮ็ดได้ล่ะ เฮ็ดได้เฮา จัก จัก นั่งดูดูมา เออ ก็นั่ง เป็นหวัดนี่นะ ไอ้เบิ่งทรงนี่ สะอาด ว่าจะได้ ระวังหันใจบ่ออก นี่ นอนหนีบนั่นทิ้งนั่นแหละ เออ นั่นแหละ ลุกนั่งเท่านั้น หายใจผืดบ่ นอน เป็นหวัด โอ้ย โอ้ย ก็แม่นนั่นแหละ กึกๆ อยู่ โอ้ ก็บอกนั่นแหละ เป็นไข้ ไข้ลงท้อง ข่อยเบิ่งนี่ น่ะ หายใจบ่ออกแล้ว เขาว่าเป็นหวัด เป็นบางเนาะ ตากลมอยู่ โอ้ย ตากลมมัน เราคือแค่นอนกลุ่มท้อง สบายดีเด้อ โอ้ย พี่น้อง ทำให้แล้วตัดดังอยู่แล้วแหละ โย มาส่งเพื่อนไปได้ปะ ฮะ ไปซั่น ไปพักผ่อนเฮือนใหญ่ ไป เมือพักผ่อนเฮือนแม่ตู้เจ้าบ่ เดินน้องยามเมือก็ได้ ไปย่างเมือก็ได้บ่ โดย จบดีได้เฮ้ย โดย ในเมือพระได้ซั่นน่ะ เอ้ย บ่ไปแท้บ่ ไอ้เมือแล้วได้โทรหาอยู่บ้าน ไอ้บ่ได้มาได้ไกลจ้ำ บ่ได้ 2 ชั่วโมงเพื่อมาฮอด เออ โทษแล้ว น้องก็น่าเสียแล้ว เป็นห่วงเอื้อย เราก็จะได้เอื้อยก็บ่จัก ยากเลย โอ้ เอาบ่ ยาแก้หวัด ในมีอยู่ยาแก้หวัด กินบ่ มีได้ได้ไอหายแล้ว กินบ่ซั่นน่ะ กิน กินเลย โดย กินแล้วบ่ หรือว่ายังบ่ทันกิน กินหลายยาเลย กินหลายยาเลย โดย เอ้ย เป็นไง กินข้าวแล้วบ่สละมื้อนี้เจ้า ยัง ฮะ ยัง มีแนวกินบ่ มีบ่แนวกิน มี กิน มีหยังแนวกิน มี มี โดย อ๋อ ไวๆ ไปเอานั่นมาให้ข่อยเลย โอ้ย โอ้ ลืม ขอโทษ อะไร ลืม แต่เก่าข่อยก็บ่ได้ตีอยู่เลยเนาะ ไปเอาขนมมาให้นี่ สองซบ บ่ได้ยินโดนแล้ว เอาแหละ เป็นไร โอ้ นี่กูไป มาอีหล่าเพิ่นนะ สิเมือปะแล้ว ก็เข้ามาเยี่ยมอาการน้องเพิ่น พี่น้อง เห็นตอนออกไปนะ โอ้ย เจ็บท้องเจ็บไส้จะว่า อึกทึกนึกนองเนาะ เจ็บคือกัน บ่าวยาวก็เจ็บ บัดนี้บ่าวยาวก็ได้ แต่ว่าเจ็บก็ข่อยยังไปได้อยู่ ยังโอเคอยู่ ยัง อันตรายเลยพี่น้อง แต่ว่า โรคภัย มันเจ็บตลอดเลย หายใจคือแบบมันคือแบบ เอาไว้สู่น้องสู่นุ่งกินเด้อนางเด้อ ขนมแซ่บเด้อ ตอบปอบอยู่ปะ ฟังนะ เปิดเพลงแดนซ์นี่จะบ่ อยู่ หายไปเพื่อนจัง ได้ก็ครบเลยอะนี่ เขาเป็นไห้ ไห้ แต่ก็บ่เคยเห็นน้องพรไห้จักเทื่อ คนรู้จักกันอยู่ยังไง แม่ พี่น้องเอ้ย ตั้งแต่มาหาน้องเพิ่นเป็น 10 ปลายมื้อเลย บ่เคยเห็นน้ำตาออกจักเทื่อ ก็ถือว่าเป็นคนเข้มแข็งระดับหนึ่งอยู่ ถ้าบ่เจ็บอีหลีแล้วบ่ไห้เนาะ แม่ ถือว่าทนเติบอยู่ ตอนนี้ก็บ่ติน้องเพิ่น เพราะว่าบอลลี่และหนึ่งผู้เดียวนี่ ผู้หนึ่งแคะหมอว่าหยัง แคะอีหลีโล อีหลีโลได้ข่อยนะ แบบว่าไปได้ บ่ คันว่าพอดำพอดีนี่บ่ไปได้ข่อย แคะแฮงเรื่องแพทย์เรื่องหมอนี่ แต่ว่าบางคนเพิ่นก็น้อยหนึ่งมันก็ไป คือเมียข่อยนี่ก็เป็นไข้แล้วหนึ่งก็อยากไปแล้ว อยากไปฉีดยานะ แต่ข่อยเองนี่บ่ไหวแล้ว กินนมลูก กินนมเอา รถไฟว่าเรื่องรถไฟ ฮะ บ่ย่านนะ เรื่องซักนี่บ่ได้ย่าน โอ้ ย่าน แดกแค่จนดิบวะ ย่าน ย่านเสียเงิน เอาหมอนมาให้เอื้อยจังหน่อยนี่ได้อยู่บ่ มันหายใจผืดแล้วทับเอิกฮะ ไปหมิ่นนั่นเนาะ ผักคะมายังตื่มบ่ สองมื้อนี่แหละข่อยนะ ไผกินผักคะซุมื้อแท้บ่ พุ่นในตู้มันบ่จะ ใช่ใช่แม่รับไปใช่ใช่ มีเฮือนนั่นแหละ เราก็เฮ็ดจั่งใด๋ เพิ่นบอก เป็นได้ลูกเต้าเจ้านี่ โย่ น้องน่ะไปห้องหมอ ห้องหมอ เจ็บไปอีกเด้อ ว้าวมาแจ๊ด ติดไปอีกเด้อ ฮอดบ้านเด้อ เอ้ย มันกำลังจะกู โตตะกู โตอยู่ตะกู ยังมีแฮงก่อน คือว่าเจ็บหน่อยเดียวหนึ่ง ได้ไปตะกู นั่งน่ะมีแฮงสิบ่เราวะ บ่ ข่อยจับใจความได้แล้วว่า ตอนตะกู ตอนนั่ง คล้ายๆว่า เข้าใจจับความว่าเจ็บบ่ลูก ว่าบ่เจ็บหน่อยเดียว เจ็บหน่อยเดียวอะ บ่ได้เจ็บหลาย ว่าให้นั่งเนาะ ก่อนนี่คือลูกเราบ่กิน แม่นบ่ ก่อนนี่ลูกบ่ แม่นลูก เว้าสู่แม่เราฟังได้หรอวะ คันว่าไปหาแพทย์หาหมอนะ บอกแล้ว บอกแล้วบ่ อย่าไปใจน้อง บ่ เฮาก็บ่ได้บังคับดอก แต่ว่าคันว่าเจ็บแฮงแหละ คันว่าแม่อยากไปแล้วก็พากันไป เฮาสิพาไป แต่ว่าเงินทองนั่น ชุมเฮาสิออกให้ มีอยู่ ผู้ใหญ่เพิ่นก็ซอยอยู่ โอ้ยลูก ก็ปรึกษากันเบิ่งเด้อ นี่มื้อนี้เฮาสิเมือก่อนแล้ว เฮาก็ถามน้องเพิ่นว่าเพิ่นบ่ไปก็ รู้ไหม ให้เพิ่นพักผ่อนหั้นแหล้ว ปรึกษากันเบิ่ง เออ ติดไปเด้อ อัดบ้าน ฟังเบิ่งมื้อใหม่ เอาตกเตียงเลยเฮ้ย โย่ ยังเจ็บกว่าเก่าเลยฮะ อ้าว กูบ่แฮงอีกแล้ว โย่ เจ็บ เรียกใครหัวไหม เจ็บปากๆเลย โอ้ย นี่ในตู้ ก่อนนะเนี่ย อ้อมนี่ บ่ยาวกับพ่อบ่ยาวบัดนี้ ระวังเด้อนะ อ้ายก็เจ็บคือกัน เอ้ย เดี๋ยว บ่ได้ว่าหยังนะ พักผ่อนโดด นายมาถามข่าวซื่อๆ ไป อ้ายก็สิไปคือกัน เข้าพร้อมกันไป โย่ จดอยู่ๆ กันนะ มันนึกขึ้นเพียงมันจิละ เอาแล้ว บาด ยังบาดนี่ น้องเนี่ยบ่อยากไป เฮาน่ะย้าน ย้านเข็ม จะให้อีก อันนั้นแล้วข้อยคือข้อยเว้านะ ไปเห็นเข็มแล้วย้านช็อกไห้อีกแพงอีกไงนะ จะให้อีก กระโดดกระโดด ผู้เฒ่าก็บ่เอาน้องมันย้านเนาะ สิมีหยัง น้องเข็มเท่านี้น้องกลัว น้ำลายแตกจ้า โอ้โห น้ำลายอะนะ เข็มซ้ำนี่น้องย้านหยัง เข็มซ้ำนี่ บ่ ทำเจ้าไป อ้ายก็สิไปคือกัน อ้ายก็สิไปตรวจคือกัน อ้ายก็เจ็บ อ้ายก็เจ็บคือกัน เดี๋ยวนี้ เอาวะ ไปเป็นหมู่กันเด้อ อ้ายก็ย้าน อ้ายก็จะฮู้ว่ามันเป็นหยัง ทำบ่เท่ากู บ่ได้บังคับดอก แต่ว่าเจตนาก็อยากให้ดีหั่นแหละ แต่ว่าตัวบ่ไป อ้ายก็สิไป มื้ออื่นบ่ อ้ายก็ โอ้ย ตัวบ่ไป อ้ายก็สิไป ก็ว่าตัวสิไปก็ไปเป็นหมู่กันเลยนะ บ่ได้มีเพื่อนบ่ บ่ได้มีบ่เลย เออ ก็ฟังเบิ่งก่อนก็ได้ ฟังเบิ่งมื้ออื่นมื้อฮื้อก่อนก็ได้เด้อ กินยามันก็ พักผ่อนโลด ใครอยู่ดอก บ่ บ่ว่าไผดอก อ้ายนี่ก็เครียดคือกันเรื่องแพทย์เรื่องหมอนะ แต่ก็สุดแล้วแต่เจ้าฟังไป โย แต่ว่าเสียง FC ส่วนใหญ่นี่ร้อยทั้งร้อยเท่านั้นแหละ อยากให้ไปหา แม่น หมอพี่น้อง ร้อยเลย 100 คอมเมนต์ 200 คอมเมนต์นี่เชื่อเลยว่าอยากให้หาหมอ แต่แม่บ่เคยเห็นเนาะ เป็นแบบนี้เนาะ หากเห็นมื้อนี้บ่ หรือว่าแต่เป็นประจำ แต่เอาไปงานแล้ว เจ็บยามเป็นประจำเดือนก็แบบนี้แหละเบิ่ง บ่ เวลาเป็นแฮงปานนี้บ่แต่เก่านะ จนไห้ปานนี้บ่ แม่ตู้เราว่า บ่ได้ไห้ บ่ได้ถึงไห้หรอก เออ บ่ได้ไห้หรอก หนักกว่าหมู่นะมื้อนี้เนาะ แสดงไม้หล่นทับ ไม้ 50 เซน เงินดี หล่นทับ มีเงินบ่ยาวอีก เออ เจ็บบาด บ่าวป้องยังบ่ได้เฉลยอีกอยู่นำรถนะ โอ้ ครับ ยังบ่ได้มี ยังบ่ได้บ่ โอ้ย ครับ ลงนำกันนี่บ่แฮง ยันลุกบ่ได้ ขาลอย เบิ่ง เลยแหละ ไป เออ เมือนอน สมควรแก่เวลาแล้ว สบายดีเด้อ สบายดีพี่น้องเพิ่นแน่ลูก พักผ่อนจ้าซั่นนี่ เนาะ เออ อดเอา อดเอาเด้อ มื้ออื่นเดี๋ยวไปพร้อมกันเฮา แล้วแต่ พักผ่อนเบิ่ง บ่ได้ว่าจะได้ พักผ่อนไป หน้าตาตูบบ่ล่ะ ว่าบอกกันตรงๆเนี่ยเนาะ คือบ่ดีเว้าน่ะ โดย ถ้าว่าไปแล้วย่านน้องเพิ่นเห็นเข็มเพิ่นยัง ช็อกไปแฮงอีก เวรอีกข่อย แต่ย่านได้ ความผิดก็อยู่ที่เฮาคือได้บัดนี้โย ผมเอาพาไปทีนี้ เข็มเท่านี้น้องกลัวอะไร อาจารย์ สักให้ผมที เข็มเท่านี้น้องกลัวอะไร หน้าค่อมบ่ เหล็กมันรู้ หน้าค่อมบ่ สะ โอ้ย ก็เฮฮาเด้อพี่น้องเด้อ อย่าว่ากัน ให้น้องเพิ่นอันนี้นี่ ไปอยู่ดีมีแฮง ไปเมือแล้วได้บัดนี้เด้อนางเด้อ โชคดี โชคดี จั่งใด๋มื้ออื่นนะสิมาเยี่ยมยามถามข่าวใหม่เพิ่นเลย โอ้ย เนาะ คุยกับกระต่ายมาเช่น แก้ปวดท้อง แก้ท้องอืด เย็นอยู่เหรอ กินลงไปนะ และท้องเสียเนาะ กินโลด แถวนั้นนะ กินได้ตลอด บางทีก็คิดว่าเป็นนำกินข้าวบ่ตรงเวลานำแน่หั้นแหละ เออ ไปพี่น้องเอ้ย สำหรับคลิปนี้เฮาก็มาถามข่าวน้องเพิ่น เพิ่นก็เป็นอาการเจ็บปวดที่บ่เคยเป็นมาก่อนเนาะ เจ้าสิบอกว่าท้องมันใหญ่คือบ่เห็นเป็นหยังสิบ่ เออ ฮ้องไห้น้ำตาไหลว่าซั่น โอ้ย พี่น้องเอ้ยเนาะ ไปแล้วจั่งว่ากัน ฝากติดตามน้องพรเนาะพี่น้องเนาะ เดี๋ยวมื้อหน้าฟ้าใหม่เฮามีโอกาสมีเวลาก็สิขึ้นมาเยี่ยมยามถามข่าวน้องเพิ่นใหม่ แนวใดก็สู้ๆเด้อล่ะเด้อ อดเอาพักผ่อนให้เพียงพอเนาะ ไปอยู่ดีมีแฮงพี่น้อง บ๊ายบาย บ๊ายบาย เออ